มีคนคนหนึ่งบอกว่าซื้อแต่เลขก็รวย โอ้ย แม่นจะเอาสมองส่วนใดคิด คิดได้จั่งใด มันรวยบ่รวยข้อยก็บ่รู้ล่ะ แต่ที่แน่ๆ คือมันเป็นความเสี่ยงเนาะค่ะ เฮาซื้อเลขเดือนหนึ่งมีสองงวด เฮาก็ซื้อสองงวด เฮาถืกมาเฮาก็ได้เป็นเงินก้อนแล้ว แม่นอยู่ค่ะ ข้อยบ่เถียง มันได้เป็นเงินก้อนก็จริง แต่ว่าบ่รู้ว่ามันสิถืกยามใด คันเฮาสิมารอคอยมันก็บ่ได้เนาะค่ะ มันต้องกินต้องใช้ซุมื้อเนาะ สิให้มาคอยวาสนา จักวาสนามันสิมาฮอดข้อยยามใดเนาะ ยามใดมันค่อยสิฮอดคิวข้อย แต่คันข้อยไปเฮ็ดงาน 30 มื้อ ข้อยก็ยังได้ทุกมื้อเทิง 30 มื้อ มี 365 มื้อ ข้อยก็ได้เต็ม 365 มื้อ อันนี้คือบ่มีความเสี่ยงอิหยังเนาะค่ะ เฮาเฮ็ดเฮาก็ได้ คันเฮาอยากได้เพิ่ม เฮาก็ต้องหาเพิ่มอีกเนาะค่ะ อันนี้คือเป็นสิ่งการันตีให้เฮาเลยว่าจั่งใดเฮาก็ได้ รวยบ่รวยก็บ่รู้ แต่ที่แน่ๆ เฮาบ่ขาดมือเนาะค่ะ แต่ว่าคันสิให้มาคอยเลข จักงวดใดข้อยสิถืก จักงวดใดข้อยสิได้ใช้เงิน อันสิ่งนี้มันบ่มีอิหยังมาการันตีให้ข้อยเลยว่าข้อยสิซื้อแล้วข้อยต้องได้ ข้อยต้องรวย ข้อยต้องได้เป็นเงินก้อน จักผู้ใดสิมาบอกข้อยว่าข้อยสิได้ยามใด เทวดาอยู่ไสสิมาบอกข้อยให้ข้อยได้ยามใด ข้อยแฮ่งเมื่อยแฮ่งทุกข์ จั่งซั้นว่าคันเว้าแบบนั้นก็บ่ต้องไปเฮ็ดอิหยังเนาะค่ะ เฮาก็บ่ต้องเฮ็ดหยัง บ่ต้องคิดเฮ็ดอิหยัง เฮาซื้อแต่เลขเฮาก็รวยได้ บ่ต้องไปพึ่งอิหยังเนาะค่ะ